మున్సిపల్ చూద్దాం నలిపేది వాళ్ళలో రిజర్వేషన్లు ఉన్నాయి. మరి రిజర్వేషన్లో జనరల్
सीट जनरल सीट ओसी अवकाश मैं वैश्यु मैं जगह कवर चुट प्राथानी ओसी अगले मैं संजय गुजार टिकट ईदू टिकट नागरू टिकट गेल टिकट स्वल ओडी अभी दुरद भावित राबो रोज अभी गेलो मैं आधार पे संजय मन को संजय नायकत् चाल अभिवृद्धि चलती मन जगत्याल जिले में एक् विधा मन को नाग वेल एम चल डबुल बेड्रूम इंडू रावानी एंत कृषि मन संजय गार दी सहक मैं कविता गारी हृदयकू मैं संघा कविता गार डेबई लक्ष रूपये इच्छी मैं भवना एर्पट्ठा तरवा मन राष्ट्र प्रभुत्म श्री मैं मुख्यमंत्री प्रियतम मुख्यमंत्री श्री कलपल चंद्रशेखर रात एनो प्रजा उपयोग पड़े विधा एनो पथका अंदर भाग में ना वाले ना पेदूर पेद मन वाल पिंशन वाले रूपये तो मंदल खर्चुदी चिंता वाल पिं खर्चुदी वाल प्रति इंटे वाले अंत घनता साधी मन तेलंगाणा राष्ट्र समिति नायक व्रत सारथि साधन नायक मन प्रियतम नायक श्री कलपल चंद्रशेखर गारी मरी मन निजर्ग एम एल श्री संजय कुमार गारी कृतज्ञता अवकाश थैंक यू जय तेलंगाणा जय यह विधा कृषि मैं संजय कुमार गारी प्रत्येक अभिनंदी नमस्कार मुख्यमंत्री विषय वृक्ष बाने को संबंधी वेर्ल बोमल आकल अलवल अभी बहुत पार्टी कापड़कड़े कार्यकर्ता अंदर बल में पेयल वार्ड प्रजल अंदो मे रक मुझकोचना मेमंदर अंदर तो अगर अदे विधा पे पार्टी संस्थागत राबो एन कवचु मनंदर अंदर पे रकम मेजारटी वस्तदी गत एन कच्ची मेजारटी निदर्शन अदे विधा सतीश चाल विषया ने मुख्यमंत्री विषया चुप इकड़ना वाट संबंध नाबी जगह चरत्र मित्र दादापू चिंतकुंड श्मशान वाटिक चाल मंदिर विषय 40 इयर्स अक्कडिकि संबंधी चिन्न डेवलपमेंट दानी डेवलपमेंट अभिवृद्धि नोचुकोले अलागे प्रति ओक्क कम्यूनिटी वैज मैनारिटी मित्रुलु गंगापुत्र सोदरुलु प्रति कम्यूनिटी वैज संजय अभिवृद्धि वैपु नडवाला अने विधानंलो अंदरिकी सहाय सहकारालु अंदिस्तू कोंतमंदिकि काकुंडा प्रति ओक्करु रावाले मेजारटी लक्ष ओट अंदर पड़े अन्न विषय में प्रति अदे रक अंदर विधान पे दाने कृतज्ञता मेडिकल कॉलेज विषय फ्राक्चर विषय कष्ट विधान मन का मेडिकल कॉलेज शांशन विषय अंदर चूस दाने राज्य विधान इकड़कू इबंध दादान राज्य मन अंदर चूसा साबाने विषयानी संजय सूक्ष्म चौरस्ता चुटपा उ वातावरण दादापुर जगीचार पटमें मोदी पटना जगीचार पटम इकड़े चुट पुराणपेट का गंगापुत्र क्यांव अंदर सभ्युक अदाट उधा अच्छा कारण दाने मन आलोचन तो दिन अच्छे मे पटना पार्टी संस्थागत एंत बलह दाखी संजय नगर चार कृषि अंदर भाग इकड़की राव जी पार्टी टिकेट प्रति आशिस्टर कौनसी एमके पार्टी कार्यकर्ता एपड़ू राो वस्तु पार्टी की निबद्धता तो नागरिया अड़ी उसे वाली रेकोचे पार्टी की निबद्धता संजय नगर नायकत् वाल कल निबड़ी अंदर पेयर अंदर
संजय नगर पार्टी पे चार्ड पार्टी नायक चिरस्वंदी नमस्क पार्टी इलागे बलपेत मैं अभिवृद्धि चला संजय नगर अटल पड़ी కొన్ని కుంటుబడి అయినా వర్క్ నడుస్తుంది కరోనా వల్ల బడ్జెట్ లేదు మున్సిపల్ లోపట మున్సిపల్ ట్యాక్స్ కూడా 50% చేశారు అది కూడా ఎవరు గుర్తించలేరు తెలంగాణ రాష్ట్రం వచ్చిన తర్వాత కరోనా కోసం ప్రజల దగ్గర డబ్బులు లేవని మున్సిపల్ ట్యాక్స్ కానీ 50% చేశారు మరి పాత పెండింగ్ దానికి ఇంత ముందు ఉన్న గవర్నమెంట్ 100% ఇంట్రెస్ట్ తీసుకున్నారు మనం 90% మితి మాఫ్ చేసి ట్యాక్స్ తీసుకోవడం జరిగింది ప్రభుత్వం దాంతో బడ్జెట్ కూడా వీకున్నది పట్టణంలో కూడా అభివృద్ధి కార్యక్రమాలు త్వరలో చేస్తారని సంజయన గారు మాటిచ్చారు అభివృద్ధి పనులకు సహకరించి అని అభివృద్ధి పనులకు సహకరించాలని కోరుకుంటున్నాను గతంలో ఎన్నడూ లేని విధంగా 140,000 ఓట్లతో గెలిచి మీ అందరి మన్ననలు పొందిన సంజయన గారు గెలవడమే కాకుండా జగిత్యాల మున్సిపాలిటీకి 30 సంవత్సరాల తర్వాత కైవసం చేసుకొని మెజారిటీ సభ్యుల్ని గెలిపించుకొని జగిత్యాల పట్టణాన్ని అభివృద్ధి పదంలో నడిపించాలనే ముఖ్య ఉద్దేశంతో మమ్మల్ందర్నీ పిల్లలమైన మీరందరూ నా పిల్లలు మీరందరూ ముందుండాలి భవిష్యత్ తరాలకు ఆదర్శంగా ఉండాలి మీరందరూని ఎల్లప్పుడూ మా ఉజ్వల తడుపుతూ మమ్మల్ని ముందుకు నడిపిస్తున్న సంజయన గారికి మీకు ఒకటే ఒకటి 30 ఏళ్ల నుంచి ఎటువంటి మాసత్రాన్ని అమ్మలేదు ఎందుకంటే మన పాత జగిత్యాల ఏరియాలో ఉన్న వైశభవన్ నడివండి కేవలం 120 సర్వే నెంబర్లు ఒక మాస్టర్ ప్లాన్ లో మార్చడం అనేది రాష్ట్ర చరిత్రలోనే ఒక చరిత్ర ఏకైక మున్సిపాలిటీ 120 సర్వే నెంబర్లు మారిందంటే కేవలం జగిత్యాల ఒకటే దానికి సంజయ గారు ఎంత కష్టపడ్డారో మీ అందరికంటే ఎక్కువ పర్సనల్ గా చూసిన వ్యక్తి నేను చెప్పులు అరిగే విధంగా ఆఫీస్ లో చుట్టూ తిరుగుతూ రోడ్లపై రోడ్ల మీద ఏ రోడ్డు ఎప్పుడు ఉండాలి ఏ రోడ్డు ఏం చేయాలి ఫ్యూచర్ లో భవిష్యత్ రోడ్ ఎప్పుడు ఉండాలి అక్కడ ఒక 30 సంవత్సరాల తర్వాత ప్రజలకు ఏ విధంగా ఉండాలని దూర ఉద్దేశంతో ఆలోచించి మాస్టర్ ప్లాన్ లో ఇమడిపర్చి వాటిని అన్ని మార్చడం జరిగింది ఇంతవరకు తెలంగాణ ప్రభుత్వం వచ్చినప్పటి గతంలో 120 సర్వే నెంబర్లో కేవలం మార్పు చేసిన ఏకైక మున్సిపాలిటీ జగిత్యాల మున్సిపాలిటీ అది సంజయన ఆధారంలో జరిగింది అలాగే చింతకుంట శ్మశానమే కానివ్వండి మోతే శ్మశానమే కానివ్వండి మెజారిటీ ఆఫ్ జగిత్యాల ప్రజలు పోయే రెండు శ్మశానాలు ఇవి ఇవే కాకుండా జగిత్యాలలో ప్రతి శ్మశానానికి అభివృద్ధి పదంలో నడిపిస్తూ ఇంతకుముందు శ్మశానాలు పోతే భయపడేవాళ్ళు మీరు ఒక్కసారి చింతకుండ కానివ్వండి మోతే కానివ్వండి ఒక్కసారి వెళ్ళిరండి మీరు ప్రశాంతంగా మా కౌన్సిలర్ గారు మనం తీసుకెళ్ళా అభివృద్ధి పనులు నడుస్తుండే మోతేలో కూర్చున్నాడు పోంగా శ్మశానాలు తీసుకుపోతున్నాం వారం డాక్టర్ పనుంది చూసుకుంటా పోదామండి రెండు గంటలు ఉన్నాం ఆ రెండు గంటలు నన్ను మర్చిపోయాడు మంచి రిలాక్స్ అయ్యాడు ఇంత ప్రశాంతత నాకు ఎక్కడ దొరకలేదు పార్క్ లో కూర్చున్నట్టు అనిపించింది మా కౌన్సిలర్ అన్నాడు అన్నమాట ఒక్కసారి మీరు మోతే కానీ చింతకుంట గారిని వెళ్ళి చూడండి ఇంకా అభివృద్ధి పదంలో సంజయ నాథరావు నడిపిస్తూ అలాగే మా కౌన్సిల్ సభ్యులు ప్రతి ఒక్కరు ఏదో ఇప్పటి మనం రోడ్ వేసినామా మోర్ తీసినామా కాకుండా భవిష్యత్ ఎట్లుండాలి ఫ్యూచర్ జగిత్యాలు ఎట్లుండాలి మనకంటే మనతో సమానం ఉన్న కరీంనగర్ ఒక 20 కింద మనతో సమానం ఉన్న కరీంనగర్ ఎన్నో విధాలు చూసుకొని మనం మాత్రం అక్కడే ఉన్నాం అని ఆలోచించి జగిత్యాలు ఇంకా అభివృద్ధి చేయాలనే ముఖ్య ఉద్దేశంతో అందులో మన పార్టీ మమ్మల్ని గెలిపించి మా కౌన్సిలర్ అందరిని గెలిపించిన మీ మా కార్యకర్తలు మీరందరూ మమ్మల్ని ముందుకు నడిపిస్తున్నారు మీ సేవలు ఎప్పటికీ మేము మరవలేము మేమందరం మీకు కట్టుబడి ఉంటాం మీకు ఏ పని ఉన్నా ఏ అవసరం ఉన్నా సంజయన గారు అందుబాటులో ఉంటారు ఇక్కడ ఉన్న నాయకులు అందుబాటులో ఉంటారు కౌన్సిలర్లు అందుబాటులో ఉంటారు ప్రతి ఒక్కరిని ఎవరైనా సరే మీరు అడగచ్చు ధైర్యంగా కళ్ళు ఎగరేసి చెప్పండి ఈ గులాబీ జెండా మాది మేము ఎక్కడ పోయినా పని చేస్తున్నామండి మీకు ఎక్కడ పోయినా ఏ పని అవసరం ఉన్నా మన నాయకులను కలవండి డైరెక్ట్ మీరు ఆఫీసర్లకు వెళ్ళండి సంజయన పేరు చెప్పండి మీరు చేసుకోండి అలాగే వార్డు కంపెనీ అనేది చాలా స్ట్రాంగ్ రూట్ లెవెల్ లో పార్టీ స్ట్రాంగ్ అవుతుంది గత వారం రోజులుగా పర్సనల్ గా నన్ను సతీశన్న నీళ్ళు ఇన్వాల్వ్ చేసి జగిత్యాల పట్టణంలో నలుమూలలో ప్రతి వార్డు మమ్మల్ని దిగుతున్న సంజయనకి మాకు కూడా ఇంతమంది కార్యకర్తలు కష్టపడ్డారు మన కోసం ఇంతమంది కష్టపడితే మనం ఈ స్థాయిలో ఉన్నామని ప్రతి ఒక్క కౌన్సిలర్ కి ప్రతి ఒక్క నాయకుడికి అర్థమయ్యే విధంగా మాకు తెలియజేసిన సంజయన గారికి అలాగే మాకు సపోర్ట్ చేస్తున్న కార్యకర్తలందరికీ పేరు పేరున నమస్కారం తెలియజేస్తూ
అవగాహన చేసుకుంటే మరి ఇప్పుడు ఏం జరుగుతుంది అని దాన్ని పోల్చి చూసుకుంటే చాలా చాలా వ్యత్యాసంగా అనిపిస్తుంది మనకు. ఏ నాయకుడైనా కానీ వస్త్రంలో వెళ్ళిపోతున్నారు, వస్త్రంలో వెళ్ళిపోతారు కానీ ఎక్కడ సింహం ఎక్కడ ఉన్నట్టు పట్టణాలు ఉంది. అదేవిధంగా ఒక 50-60 సంవత్సరాల కింద ఎరాబుజనం అలాగే ఉండేది. కానీ డాక్టర్ సంజయ్ కుమార్ గారు వచ్చిన తర్వాత తెలంగాణ రాష్ట్ర సమితి యొక్క ఉద్దేశాన్ని ప్రజల వైపు తీసుకెళ్తూ బంగారు తెలంగాణ ఏర్పరిచినటువంటి ఒక ఉద్దేశంతో తెలంగాణ రాష్ట్ర సమితిని ఏర్పరిచి తెలంగాణ రాష్ట్రాన్ని సాధించిన మన ముఖ్యమంత్రి గారు చంద్రశేఖర్ రావు గారి ఆశయాలకు అనుగుణంగా జిగితేల పట్టణాన్ని నలువైపులా ఎంతో అభివృద్ధిపదం నడిపిస్తున్నారు. మరి ప్రత్యేకంగా మరి వారి ఎన్నికల్లో కూడా మాట ఇచ్చినట్టు ఏదైతే మన గౌరవ ముఖ్యమంత్రి గారు మాట ఇచ్చినట్టు మెడికల్ కాలేజీ శాంక్షన్ చేసుకుంటూ దానికి ప్రత్యేకంగా అవగాహన ఉన్న నాయకుడు కాబట్టి తాను చెప్పగానే సూపర్ స్పెషాలిటీ హాస్పిటల్ను ప్రత్యేకంగా జాతీయ స్థాయిలో కూడా ఎలాంటి మన నేషనల్ స్థాయిలో ఎక్కడ కూడా ఫస్ట్ టైం సూపర్ స్పెషాలిటీ హాస్పిటల్ ఇవ్వడం జరగలేదు. ఒక్క మన జీవితాలకే ప్రత్యేకంగా ఇవ్వడం జరిగింది. ఎందుకంటే మరి వారు 44, 45, 46 వాళ్ళకి సంబంధించి సంస్థాగతంగా కార్యకర్తలు అందరూ కూర్చొని కమిటీలు ఏర్పరచుకున్న సందర్భంలో ఇక్కడ వైశ్యభవంలో సమావేశం ఏర్పాటు చేసి సభాధ్యక్షత వహించిన సభాధ్యక్షులు పట్టణాధ్యక్షులు అన్న సతీష్ అన్న గారికి, వైస్ చైర్మన్ గోల్ శ్రీనివాస్ గారికి, సీనియర్ నాయకులు, మాజీ మున్సిపల్ గత 10 రోజులుగా జగిత్యాల పట్టణం వివిధ గ్రామాల్లో సమ్మేళనంగా మనం భావించాలి. ప్రతిరోజు కూడా ఈ నాయకులు కార్యకర్తలు అందరూ కూడా ఏర్పాటు చేయడం, మనందరం కలిసి టిఫిన్ తినడం, భోజనం చేయడం, చాయ్ తాగడం, కలిసి ఒకరికొకరం ఈ 4-5 వాళ్ళు ఏర్పాటు చేయడం వల్ల ఈ 4-5 వాళ్ళ నాయకులు, పట్టణ నాయకులు గ్రామంలోకి వస్తే గ్రామాలకు సంబంధించి కూడా మంచి అనుబంధం ఏర్పడింది. ఒక రకంగా ఈ పార్టీని కూడా ఇప్పుడున్న వైద్య నియోజకవర్గ ఇన్ఛార్జ్గా పార్టీ నడుపుతున్న సందర్భంలో ముఖ్యమంత్రి గారి ఆదేశం మేరకు దాదాపు అన్ని గ్రామాలు కూడా ఇవాళ పూర్తిగా వస్తుంది. ఎక్కడ కూడా చిన్నపాటి ఇబ్బంది లేకుండా మన కార్యకర్తలు నాయకులు కూడా చాలా సమన్వయంతో క్రమశిక్షణతో ఇవాళ వరకు కూడా అన్ని కమిటీలు కూడా ఏర్పాటు చేసుకున్నాం. ప్రతి విషయాన్ని కూడా మన అధిష్టానానికి కూడా ఎప్పటికప్పుడు తెలియజేయడం జరుగుతుంది. ఈ కమిటీల విషయంలో కూడా నేను పెద్దగా ఎక్కడ కూడా పాలన వాళ్ళే కావాలని ఒకటి రెండు అక్కల మనవలు పోటీ పడితే తప్ప నేను ఎక్కడ కూడా మాట్లాడే సందర్భం అవసరం కూడా వాళ్ళే అంత సామరస్యంగా చేసుకుంటున్నారు. మన కార్యకర్తలు నాయకులందరూ కూడా ధన్యవాదాలు, శుభ్రయాలు. ఇక ఇది మన పట్టణానికి సంబంధించిన కమిటీలు, పట్టణం వెనకూడగా గడియారం చుట్టూ నేను పుట్టి పెరిగిన ప్రాంతానికి సంబంధించిన కమిటీలు కూడా నేను చదివిన విఠలదాస్ స్కూల్ అన్నమూడి గిన్నె ప్రాంతానికి గిన్నె ఉంటుండే కీర్తి చేస్తూ రాణప్రతాప్ నా తమ్ముడు, మా మిత్రుడు దేశాల తమ్ముడు, మేమంతా కూడా చదువుకున్నాం ఇక్కడ, తర్వాత వాళ్ళు చేయండి. అంటే ఈ ప్రాంతంతో ప్రత్యేకమైన అనుబంధం ఉన్న ప్రాంతం ఇది కదా చుట్టూ, ఇదంతా కూడా నా ఇల్లు ఇక్కడనే. మరి కానీ చాలా సంవత్సరాల అభివృద్ధి కోసుకోలేదు. మనం చూసే ఒక 15 ఏళ్ళకి రోడ్డు కూడా వేసి నాతులు లేదు. ఇంత పెద్ద రోడ్డు, అతి ముఖ్యమైన రోడ్డు, కొత్త బస్ స్టాండ్ నుంచి టవర్ ఇదంతా కూడా మనం వేస్తున్నాం. వాటి లక్కడ ఇవన్నీ కూడా టవర్ మార్కెట్ పరిస్థితి ఏమన్నా నేను మా బుడ్డ చేసి చెప్తున్నాను. బాగా కష్టపడే శ్రీనివాస్ రావు చెప్పుకుంటున్నాను, ఎందుకంటే వాళ్ళ కష్టం ఉన్నది వెనుక. ఎంతో కష్టపడి వాళ్ళు లక్ష్మణ్ శ్రీనివాస్, జగదీష్, మిగతా కౌన్సిలర్స్, అదేవిధంగా దేశాయన్న, సతీష్ అన్న అందరి సహకారంతో ఇవాళ కూరగాయల మార్కెట్ను మంచి షేక్ చేసి అందంగా చేసుకున్నాం. అంతకుముందు వాళ్ళు నడిచిపోయే పరిస్థితి లేకుండా వెళ్ళకూడదు. ఇవాళ కారు కూడా తహసీల్ చౌరాస్తాకి వచ్చి తిరిగిపోయే పరిస్థితి తీసుకొచ్చి దాంతోపాటు ఎవరికి ఉపాధి పోలేదు, ఇంకా పెరిగింది, బిజినెస్ పెరిగింది. అంటే మౌలిక వసతులు పెంచితే వ్యాపారం పెరుగుతుందనే దానికి ఒక ఉదాహరణనే మన మార్కెట్. ఇవాళ రైతు బజార్ చేసిన తర్వాత అక్కడ రైతులకు లాభం అయింది, వ్యాపారస్తులకు లాభం అయింది, వినియోగదారులకు లాభం అయింది, అంగడిగతంలో పెట్టాం, అది కూడా బహుమానంగా నడుస్తుంది. దాని తర్వాత 2018 ఎలక్షన్లో ముఖ్యమంత్రి గారు చెప్పినట్టు
కూడా వస్తుందని చెప్పి అందరూ తెలియదు. ఇలా పట్టణ అభివృద్ధిలో పట్టణ అభివృద్ధిలో ప్రేతం నాయకుల కర్త పాత్ర చాలా ఎక్కువ ఉన్నదని చెప్పి నేను ఈ వేదిక నుంచి మీ అందరూ కూడా తెలియజేస్తాను. మొదటి నుంచి కూడా అప్పుడు ఓడిపోయినప్పుడు కూడా నన్ను దగ్గర ఉంచుకొని వయసులో వారు చిన్న అయినా కానీ పెద్ద అయినా సంజయ్ అన్న అనుకుంటూ తనే ఒక సీనియర్ నాయకులు ముఖ్యమంత్రి గారి కూతురు ఒక ఏర్పాటు నడిపించినట్టు చేసి ప్రతి విషయాల్లో కూడా ఏది ఉన్నా నేను జనరల్గా నేను అందరితో మాట్లాడి 90% సరైన నిర్ణయాలు తీసుకున్నాం. దానివల్ల ఇవాళ జగిత్యాల పట్టణం ఎంతో అభివృద్ధి చెందింది. ఇంత ప్రాబ్లమ్స్ ఉంటే జగిత్యాల టౌన్ ప్లాన్ అనేది నేను దేశానికి దగ్గర కూర్చొని ఒక విద్యార్థి నేర్చుకున్నట్టు నేర్చుకున్నాను మాస్టర్ ప్లాన్. ఎందుకంటే వారు చైర్మన్ ఉన్నప్పుడే ఎవరో ఒక మద్దతు పెట్టి చేయాలని చెప్పి తీర్మానం చేసి పంపారు. అప్పుడేమో చేయలేదు, ఆ తర్వాత చేస్తలేదని చెప్పి మాట్లాడారు. 100 ఫీట్లు ఒకటే కాదు, అక్కడ చాలా ప్రాంతాలు రెసిడెన్షియల్ అంటే ఇల్లు అని, వాస్తవానికి మొత్తం కమర్షియల్ వ్యాపార రెసిడెన్షియల్ అని, లేదా ఇంకేదో ప్లేన్ పార్క్ జోన్ అని ఈ రకం ఉండింది. అదేవిధంగా మనం ఇదే ఇక్కడ ఏదైతే కూర్చున్నామో ఈ వయసు మన నెలలకు వెళ్ళి కాంతిపోర ముందర రోడ్డు ఒక బిల్డింగ్ కాడికి కురాన్ పెట్టబోతుందని చెప్పుకున్నారు మ్యాప్లు. ఈ రోడ్డు ఎక్కడ ఉన్నదా పోతుందా నిజామాబాద్ రోడ్కి? కానీ మ్యాప్లో ఇవ్వ మొన్న మార్పించిన మన ప్రభుత్వం వచ్చాయి కదా, మన ప్రభుత్వం ఎంత పట్టించుకోలేదు, అంత పట్టించుకోలేదు. చాలా మంది ముఖ్య నాయకులు ఉంటారు, నాకు సంబంధించిన ఉంటారు, వాళ్ళకి సంబంధించి అందరికీ తెలుసు ఏరియా హాస్పిటల్ వాళ్ళది పర్మిషన్ రావద్దు. అక్కడ చాలా మంది మన వంజన సోదరుల కింద ఉండే త్యాగాలు ఉండే కొత్త బస్ స్టాండ్ ముందట గోవిందపల్లి పక్కన వీకెండ్ ముందట అవన్నీ కూడా ఇప్పుడు మళ్ళీ పర్మిషన్ రెస్ట్రిక్ట్ చేస్తాం. వాస్తవానికి ఏరియా హాస్పిటల్ ఎక్కడ అక్కడ రైల్వే స్టేషన్ లింగంపేటకి వచ్చింది, కాగితం మీద రైల్వే లైన్ ఎక్కడ అంటే ఎస్కే నాట్ ఇది కాదు. ఇండస్ట్రియల్ జోన్ అని అక్కడ పర్మిషన్ రావు. అదేవిధంగా కొలంపల్లి రోడ్ లెఫ్ట్ సైడ్ పోతే మా చుక్కలు ప్రాతినిధ్యం వహిస్తాడు, కాలేజ్ ఎక్కింది అదంతా స్కూల్ జోన్ అని పడ్డది. ఇంట్లో కూడా పట్టివాడు అంటారు. మొన్నటి వరకు కాంగ్రెస్ ప్రముఖ నాయకురాలు అక్కడ నుంచి ప్రాతినిధ్యం వహించారు, ప్రముఖ నాయకులు ఎవరు పర్మిషన్ దిక్కులేదు. వాస్తవం చెప్తున్నా ఎవరు పర్మిషన్ లేదు, ఎవరు లోనచ్చలేదు. అట్లానే బద్రీపో ముందట ఏరియా అంతా కూడా మార్కెట్ ముందట బీకేపీ ముందట ఎవరు పర్మిషన్ లేదు, ఎవరు లోనచ్చలేదు. విజయపూర్ కాలనీ మాణిల్ గారు ఇక్కడే కౌన్సిలర్ అడిగాడు చెప్తారు. అదేవిధంగా కొండల కాడని ముందట ఆడవాళ్ళకు పర్మిషన్ లేదు, వాళ్ళకు లోనచ్చలేదు. కట్టకపో దండం పెట్టాలి, ఇంకేమో ఎలా కట్టకపో ఇదే పరిస్థితి. ఇవాళ అట్లా కాకుండా 121 సర్వే నెంబర్లు మా అధికారులందరూ కూడా హృదయపూర్వక ధన్యవాదాలు. చాలా కష్టపడి ఇట్లా అన్నీ చేసినాం. వీళ్ళకి రోడ్డు ఉందని ఉండేది, ఇలా పర్మిషన్ రాదు కడదామంటే దుకాణం కట్టాలంటే ఇవాళ వస్తుంది లోన్ వస్తుంది. కాబట్టి ఒకటి చెప్పుకుంటూ పోతే చాలా కార్యక్రమాలు చేసాం. సూపర్ స్పెషాలిటీ హాస్పిటల్ విషయంలో ఒక్కటి చెప్పాలి మేము, ప్రభుత్వ విషయంలో ఉత్తర తెలంగాణలో ఎక్కడ కూడా సూపర్ స్పెషాలిటీ వైద్య సేవలు ప్రభుత్వ రంగాలు అందుకోలేదు. ఈవెన్ కరీంనగర్ గవర్నమెంట్ హాస్పిటల్లో కూడా గుండె డాక్టర్ న్యూరో ఫిజిషియన్ కిడ్నీ డాక్టర్ లేరు లేరు మనం ఏంటంటే ప్రథమ చర్యలు పోతున్నాం. అదేవిధంగా నిర్మల్ ఇదంతా కూడా అదే పరిస్థితి. కానీ రేపటి నాడు జగిత్యాల హాస్పిటల్లో డైరెక్ట్గా గుండె డాక్టరు కిడ్నీ డాక్టరు నరా డాక్టర్ స్పెషాలిటీతో కాలేదు, అంటే ప్రైవేట్ దాంట్లో పోలేకపోతే ఆరోగ్యశ్రీ కవర్ కాలేదనుకోండి, మనం ప్రైవేట్ దాంట్లో పోలేము. అటువంటి పరిస్థితిలో ఎట్లయితే గాంధీ ఉస్మానియా ఎంజీఎం వరంగల్ పోతుండ్రో జగిత్యాలకు రావాల్సి ఉంటుంది కరీంనగర్ పేషెంట్లు. ఆ రకంగా ప్రతిపాదనలు నేను కవిత గారు ఇవ్వడం జరిగింది. నా సూచన మీరు కవిత గారు చెప్పారు, ముఖ్యమంత్రి గారు కూడా ఆమోదించారు, అధికారులు కూడా ఆ వైపు చాలా గొప్పగా చేసినారు. అందరూ కూడా పేరు పేరున మీడియా ముఖంగా హృదయపూర్వక ధన్యవాదాలు తెలియజేస్తున్నారు. మంచి కాంపౌండ్ పెట్టి ఇప్పుడు డ్రైన్ అయిపోయింది, లైటింగ్ కూడా లోపల జరిగినాం, అక్కడ రోడ్డు కూడా వేయబోతున్నాం. మరి ఈ రకంగా చెప్పుకుంటూ పోతే టౌన్ హాల్ కావచ్చు, అమరవీర స్థూపం, పార్కులు అది కూడా ప్రమాణంగా చెప్తున్నాం. స్వచ్ఛంద వాటికల గురించి చెప్పారు, పార్కుల గురించి చెప్పారు. మౌలిక వసతులు పెరగాలి. ఎందుకు చెప్తున్నా అండి మౌలిక వసతులు అని, ఇలా పళ్ళ మార్కెట్ చేయబోతున్న చర్యలు కాదు, చాలా బ్రహ్మాండంగా డెవలప్ అవుతుంది. 5.5 కోట్లతో బ్రహ్మాండం అది పెంచితే అక్కడ కూడా వ్యాపారం మొదలవుతుంది, ఇంకా పెరుగుతుంది. పట్టణంలో ఎట్టట్లా మౌలిక వసతులు వేస్తే, ఎట్లట్లా స్థలానికి తీసుకొస్తే మనకు లాభం అవుతుంది. అందుకనే మనం ధరూర్ వాయుతో మొత్తం కలిపేసాం. ఒక్క గ్రామము ఆ పక్కనే ఉంది, కొందరు అనొచ్చు ధరూర్ మొత్తం కలపలేదు, అది ఆ విలేజ్ ఇష్యూ కొంత ఆపిన తప్ప కొన్ని 100 ఎకరాలు కలిపాం.
ఇరవై ఎకరాలు రెండు ఎకరాలు కాదు వందల ఎకరాలు ధరలు తీసుకొచ్చి మనం పట్టణంలో కలిపినాం. ఇలా లింగంపేట మొత్తం కలిపినాం, తిమ్మాపూర్ గ్రామంలో మొత్తం కలిపినాం, హస్నాబాద్ కలిపినాం, టిఆర్ నగర్ కలిపినాం, తిప్పలపేట అదే విధంగా తిప్పలపేటలో బాగా అంతా కలిపినాం, మోదలో బాగా అంతా కలిపినాం, గోవిందపల్లి వాళ్ళు ఇవన్నీ కలపడం తోటి మనకి ఇవాళ టిఆర్ నగర్ ఒక పార్క్ ఏర్పాటు చేసుకున్నాం. అదేవిధంగా గుంకపల్లిలో డబుల్ బెడ్రూమ్ కట్టుకుంటున్నాం. ఈ ప్రాంతంలో ఇప్పుడు లింగంపేట కావచ్చు, ఇది అన్ని చోట్ల కూడా కొత్త కొత్త కార్యస్థలం దొరికింది. మాట ధరలు మొత్తం ధరలతో ఇలా ధరలు క్యాంప్ అంతా కూడా మన దగ్గర వచ్చింది. అందరూ అనుకోవచ్చు ధరలు క్యాంప్ ఉంది, మొదటి నుంచే ధరలు క్యాంప్ అంతా కూడా అవతలంతా కూడా ధరలుగా ఉండేది. ఇలా సిద్ధార్థ స్కూల్ కావచ్చు, వాసవి ఫంక్షనాలు కావచ్చు, పద్మల ఎక్కడ కావచ్చు, ఇవన్నీ కూడా పర్మిషన్లు ఇచ్చారు, ధరలు వాళ్ళు ఇచ్చారు, ట్యాక్స్లు అడగడదు. ఇప్పుడు అవన్నీ కూడా దీంట్లో కలిగినాం అడిగిన దేశాన్ని చెప్తారు కొన్ని విషయాలు. కాబట్టి కొందరు మాట్లాడచ్చు ఏం చేసిందని చెప్పి, ఇంకో ఇంత పెద్ద ఎత్తున జగిత్యాల పట్టణం డెవలప్ కావాలి. మరి ఇవి జరిగినప్పుడు గ్రామాలలో ఏముంది ఇయ్యాలని కూడా చిన్న బండి పోయేతో ఉంటే పర్మిషన్ ఇవ్వచ్చు అన్నారు. ఈ మోతే తదురు లింగంపేట హాస్నాబాద్ కర్లపల్లి తిమ్మాపూర్ ఇవన్నీ కలెక్టర్ లేదు వరకు చిన్న చిన్న సందులు అయిపోయి మన సాయిబాబా కూడా ముందర లక్ష రూపాయలకు ఉంటారు. కానీ ఒక సందులకి ఒక ఆట పోతే ఇంకో ఆట రాదు, ఆ పరిస్థితి ఉన్నారు. అందుకనే ఇవాళ పట్టణంలో అన్ని కలపడం, మళ్ళీ రివైజ్డ్ మాస్టర్ ప్లాన్ పెట్టడం, దీని ద్వారా పట్టణంలో మంచి డెవలప్ అయితే వ్యాపారాలు పెరుగుతాయి. పట్టణంలో మౌలిక వసతులు ఉంటే వ్యాపారాలు పెరిగితే సామాన్యుడు కూడా ఏదో రకంగా బతుకుతాడు. అక్కడ బయట భోజనం చేస్తూ మళ్ళీ ఇంకో ఉండుకోవడం, కొన్ని రకాలు ఏదో ఉంటే బయట కొనుక్కోవడం, అలాగే ఉంటారు. మన నెలలో మన ఇక్కడ కరెంట్ ఉంటే 1000 రూపాయలు ఖర్చు అవుతుంది కొనుక్కోవడం. అట్లనే 1000 రూపాయలు ఖర్చు అయితే ఎక్కడికి పోతుంది? అక్కడ మనం ఖర్చు పెడతాం, ఆటో ఎత్తాం, అలాగ 10 రూపాయలు పోతాయి. నాలుగు పనులు కొనుక్కుంటాం, 10 రూపాయలు పెరుగుతాయి. హోటల్ టిఫిన్ చేస్తాం, అలాగ 10 రూపాయలు పెరుగుతాయి. అట్లనే రేపటి మన జగిత్యాల ఒక రోజు 1000 మంది వస్తే ఆ లాభం మనకి వస్తుంది. దాంతోపాటుగా ఒక మెడికల్ వేస్తుందంటే దాదాపు 700 నుంచి 1000 మంది వరకు అందులో విద్యార్థులు ప్లస్ అధ్యాపకులు పారామెడికల్ స్టాఫ్ సిస్టర్లు అందరూ కలిసి దగ్గర ఒక 1000 మంది ఎక్కువైతారు. ఆ 1000 మందికి 15,000 నుంచి 190,000 వరకు జీతం ఉంటుంది. ప్రొఫెసర్ జీతం 190,000 పెట్టారు. వాళ్ళు ఏం చేస్తారు? ఆ 190,000 వచ్చినప్పుడు 90,000 ఖర్చు పెట్టుకోవాలి. నిలబడ ఒక 10,000 పెట్టి ఇంటికి రావడం, ఒక కార్లు పెట్టుకుని పోసుకోవడం, హోటల్కి పోయి తినడం, బట్టలు కొనుక్కోవడం, అవన్నీ చేస్తారు. అదేవిధంగా 15,000 వరకు అయితే 14,000 కొడుతాయి, అది ఖర్చు పెడతాం. అంటే ఈ రకమైన వ్యాపారాలు ఆ పోతారంటే మగవారు మన కూడా మన రాకడం కూడా మంచి రాబడి డెఫినెట్ బిజినెస్ పెడుతుంది. ఎట్టంటే జనాభా పెరిగితే అక్కడ పెరుగుతుంది మనందరి వ్యాపారం. మౌలిక వసతులు పెంచాలి, మరి దీంట్లో ప్రజల భాగస్వామ్యం కూడా ఉండాలి, ప్రజలు కూడా సహకరించాలి. రోడ్లు వెడల్పు అన్నప్పుడు కొంత ఇంకా ఒకటి కట్టుకోవాలి, లేకపోతే మళ్ళీ ఎక్కడ చేస్తే గొంగలు గట్టనే ఉంటుంది. ఏదో ఒక 50 రోడ్లు గుర్రగొట్టు అవి కూడా సంతజాగే పాపం, ఎందుకంటే తాతలు నెట్టలు ఉండవు. వాళ్ళు అందరూ బెడపద్దలో ఉండరా? అలా మామూలు నాకు తెలిసినట్టు హాస్పిటల్ కంపౌండ్ చేసినట్టు కూడా వాళ్ళ తాతయ్య తెచ్చిన జాగ ఉంటే వచ్చిన బంగారం పెట్టుకున్నాడు, వాళ్ళ బంగారం సగం పోతుంది. మరి అది కూడా విధవాళ్ళు అట్లా కూడా ఉన్నారు అక్కడ. కాబట్టి 50 రోడ్లు ఒక్కటే కాదు జగిత్యాల పట్టణం మాస్టర్ ప్లాన్ అంటే. మొన్న మేము 121 సర్వే నెంబర్లు చేసినాం. ఉదాహరణ నిజామాబాద్ రోడ్ నుంచి ఉటరాజేశ్వర స్వామి టెంపుల్ ఇలా మంచి రోడ్ వేసాం, అదంతా కూడా వ్యవసాయ అని ఉండేది, ఎవరికి చక్కగా పర్మిషన్ లేదు. దాన్ని కూడా ఇవాళ గృహ సముదాయాలు చేయడం జరిగింది. వాస్తవంగా మొన్న స్టార్ట్ చేసేదే ఉంటే వర్షం బాగా పడ్డది, ఇవాళ రేపో అది కూడా చాలు చేసుకుంటే ఈ పట్టణంలోకి ఎవరు వచ్చినా ఎవరు పోయినా మొత్తం ఉడేసి రికవర్ అవుతుందని చెప్పి మీ అందరికీ తెలియదు. అంటే ఈ రకంగా పట్టణ అభివృద్ధికి ఇక్కడ శాంతి భద్రతల కోసం మౌలిక సదుపాయాల కోసం కృషి చేస్తున్న సందర్భంలో మరి మన కార్యకర్తల నాయకులందరూ సహకారం కూడా అవసరం. అవకాశాలు అంటే అందరికీ ఒకటేసారి రావు, అది మనం కూడా అర్థం చేసుకోవాలి. కొన్నిసార్లు రిజర్వేషన్ల వలన, కొన్నిసార్లు కోసమీకరణ వలన వివిధ పట్టణాలలో ఏ రకం ఉన్న దాని వల్ల జరుగుతాయి. ఉదాహరణకు మన కెటి రామారావు గారు టెలికాన్ఫరెన్స్ పెట్టి అలా నేను చైర్మన్ చెప్పి చైర్మన్ గారు అందరం కూడా ఉన్నాం చెప్పిన జిల్లా అధ్యక్ష పదవి ముఖ్యమంత్రి గారు నిర్ణయిస్తారు. 33 జిల్లాలు కాబట్టి వాటిని ఆలోచించారు. అంటే ఈ రకంగా కొన్ని సమీకరణ వల్ల కొందరికి అవకాశాలు రాకపోవచ్చు, అరువులైన వాళ్ళు ఉన్నారు కాబట్టి వాళ్ళకి వేరే అవకాశాలు ఎట్లా తప్పకుండా వస్తాయి. ఓకే పడితే ఇంకా ముందు కూడా వస్తాయి. నన్ను చాలాసార్లు అధికారులకు ఇట్లనే ముందరిగా మా అన్నారు, నేను అప్పుడు అనుకున్నట్టు పోలేదు, పోయినసారి వచ్చింది ఓడిపోయినాం. అదేవిధంగా నివాదంతో పనిచేసినాం, మీరే నన్ను ఆశీర్వదించి బ్రహ్మాండమైన రిజల్ట్తో పిలిపించారు. కాబట్టి కౌన్సిలర్స్ కావచ్చు, ఇంకా వివిధ హోదాల్లో కొందరికి ఇప్పుడు అవకాశం రాని వాళ్ళకు కూడా తప్పకుండా ముందు
అవకాశం ఉంటాయి. మనందరం కూడా కలిసి పనిచేసి ఫస్ట్ పార్టీ బలోపేతం చేయాలి. ఎందుకంటే మన ప్రభుత్వం ఏంది, టీఆర్ఎస్ ప్రభుత్వం. టీఆర్ఎస్ ప్రభుత్వం అంటే గులాబీ కండవ కట్టుకున్న ప్రతి వాళ్ళకు కూడా ఒక హక్కు ఉంటుంది. మనకు మన ప్రభుత్వంలో ఉంది కాబట్టి సామాన్య ప్రజలకు మన సేవ చేయాలి. ఆ సేవ చేసినప్పుడే మనకు ఒక గుర్తింపు వస్తుంది. ఆ గుర్తింపు ద్వారానే రేపటి నాడు మళ్ళీ అవకాశాలు ఉంటాయి. కాబట్టి మొట్టమొదట మనం అందరం కూడా కలిసికట్టుగా ఉండి అందరికీ అందుబాటులో ఉంటూ సేవ చేద్దామని చెప్పి తెలియజేస్తూ, ఇంత మంది ఇక్కడ పిలవగానే ఈ పండుగ సందర్భాల్లో కూడా వచ్చినందుకు మీ అందరికి కూడా ధన్యవాదాలు తెలియజేస్తూ. నలభై ఆరు మీరే